జై కాంగ్రెస్ సోనియా గాంధీ గారి నాయకత్వం వర్ధిల్లాలి సోనియా గాంధీ గారి నాయకత్వం వర్ధిల్లాలి జై కాంగ్రెస్ జై కాంగ్రెస్ కాంగ్రెస్ పార్టీ జిందాబాద్ కాంగ్రెస్ పార్టీ జిందాబాద్ టీఆర్ఎస్ పార్టీ అయినాక టీఆర్ఎస్ పార్టీ ఎన్డీఏలో కాంగ్రెస్ గత 60 సంవత్సరాలు బీజేపీ కూడా చెప్పేది ఒకటి చేసేది ఒకటి ఇది చదివి నలుగురు ఇంకోటి బీజేపీ పార్టీ అంటే టీఆర్ఎస్ అంటే ఎవరి పాలన మంచి ఉంటే ఏం కదా పెన్షన్ అనేది కూడా దాని గురించి కూడా ఇంకోటి భారత్ జోడో యాత్ర రాహుల్ గాంధీ దేశాన్ని ఒకటి చేద్దామని చెప్పి ఆలోచనతోనే చేసింది దానికి సంఘీభావంగా ఈరోజు మేము ఉత్తర గ్రామంలో తీసుకొని చేస్తున్నాం. హోటల్ ఉన్నాయి కాబట్టి నవీన్ భాయ్ కాంగ్రెస్ పార్టీ ఏం పొద్దున ఏ పార్టీ ఓటేయాలి అది ఒకసారి చదివి ఒక 5 నిమిషాలు ఫ్రీ ఉన్నాక చదువుతాడనే మన గ్యాస్ ధర 1000 రూపాయలు 1200 500కి మనం అధికారం 1200 అట్లా తయారైంది నీకు సురేష్ కాంగ్రెస్ జై కాంగ్రెస్ సోనియా గాంధీ గారి నాయకత్వం వర్ధిల్లాలి సోనియా గాంధీ గారి నాయకత్వం వర్ధిల్లాలి రాహుల్ గాంధీ గారి నాయకత్వం వర్ధిల్లాలి పూనం రాఘరణ నాయకత్వం వర్ధిల్లాలి పూనం రాఘర్ గారి నాయకత్వం వర్ధిల్లాలి ఆది సీరణ గారి నాయకత్వం వర్ధిల్లాలి ఆది సీరణ గారి నాయకత్వం వర్ధిల్లాలి జై కాంగ్రెస్ జై కాంగ్రెస్ జై కాంగ్రెస్ జై కాంగ్రెస్. ఈరోజు తెలంగాణ ప్రదేశ్ కమిటీ అధ్యక్షులు యనమల రేవంత్ రెడ్డి గారు ఏదైతే ములుగులో హాత్ సే హాత్ జోడో పాదయాత్ర ప్రారంభిస్తున్నారో అట్టి పాదయాత్రకు మద్దతుగా ఈరోజు మేము కోనరావుపేట మండలంలోని గ్రామం మంగళపల్లి స్టేజి నుండి సుద్దాల గ్రామం వరకు పాదయాత్ర చేసుకుంటూ వచ్చి వారికి మద్దతు తెలుపుతూ ఈ పాదయాత్రలో భాగంగా ప్రతి గడప గడపకు కాంగ్రెస్ పార్టీ తీసుకెళ్లే విధంగా మేము పనిచేసి అలాగే ఏదైతే కాంగ్రెస్ ప్రభుత్వం ఉన్నప్పుడు మనకు గుడి బడి రోడ్డు కానీ కరెంటు కానీ ప్రతిదీ చేసిందంటే కాంగ్రెస్ పార్టీ కాబట్టి ప్రజల్లోకి గట్టిగా తీసుకుపోయి రాబోయే రోజుల్లో కాంగ్రెస్ పార్టీని అధికారంలో తెచ్చే విధంగా ప్రతి కార్యకర్త పనిచేయాలని చెప్పి మేము మనసారా కోరుకుంటూ అలాగే ఈ గడప గడపకు పోయినప్పుడు మేము ఖచ్చితంగా ఏదైతే తెలంగాణ రాష్ట్ర సమితి ఇప్పుడు భారత రాష్ట్ర సమితిగా మారిందో అదే బందిపోటు రాక్షస సమితిగా మారింది కాబట్టి దాన్ని ఉద్దేశించి మేము ప్రజల్లోకి తీసుకుపోవడానికే ఈ పాదయాత్ర స్టార్ట్ చేసినాం. అలాగే ఏదైతే వీళ్ళు గొప్ప చెప్పుకోవడం తప్ప భారత రాష్ట్ర సమితిను బీజేపీ పార్టీ రెండు దొంగలు కలిసి భుజాలు ఉనుక్కున్నట్టు వారి పాలన ఉన్నది. అలాగే వారైతే ఏదైతే మా అన్నగారు చెప్పారో పెన్షన్ గురించి పెన్షన్ అప్పుడు 200 ఇచ్చినప్పుడు అదే 200కు 10 రకాల వస్తువులు వస్తుండే. ఇప్పుడు ఆ 10 రకాల 2000 ఇచ్చినా 5 రకాల వస్తువులు వస్తలేవు. కాబట్టి దీన్ని ప్రజలు దృష్టిలో పెట్టుకొని ఖచ్చితంగా రాబోయే రోజుల్లో కాంగ్రెస్ పార్టీని అధికారంలో తీసుకొచ్చే విధంగా ప్రజలు కూడా మాకు గుర్తించి ఖచ్చితంగా కాంగ్రెస్ పార్టీ ఓటు వేసి ప్రజలు గుర్తిస్తారని చెప్పి మేము కోరుకుంటూ ఇట్టి పాదయాత్ర విజయవంతం చేసినందుకు ప్రతి ఒక్క కార్యకర్తకు నాయకులకు జిల్లా నాయకులకు మండల నాయకులకు అందరికీ పేరు పేరున హృదయపూర్వక కృతజ్ఞతలు. అలాగే రేవంత్ రెడ్డి గారు కూడా పాదయాత్ర స్టార్ట్ చేశారు కాబట్టి అట్టి పాదయాత్రలో భాగంగా అందరూ ప్రతి ఒక్క కార్యకర్త అభిమాని వీరాభిమానులు అందరూ ఆయనకు మద్దతు తెలిపి ఈ 2 నెలలు కష్టపడి కాంగ్రెస్ పార్టీని గడప గడపకు తీసుకెళ్లాలని మేము కోనరావుపేట కాంగ్రెస్ పార్టీ మండల పక్షాన కోరుతున్నాం. జై కాంగ్రెస్.
రాష్ట్ర పిసిసి అధ్యక్షులు గౌరవనీయులు రేవంత్ రెడ్డి గారు ములుగు జిల్లా నుండి సమ్మక్క సారలమ్మ దేవుణ్ణి దర్శించుకొని అక్కడికి వెళ్ళి పాదయాత్ర హాత్ యాత్రను కొనసాగించడం మొదలు పెట్టడం జరుగుతుంది. దానికి సంఘీభావంగా కోనరావుపేట మండలంలోని సుద్దాల గ్రామంలో షేక్ ఫిరోజీ పాషా గారి ఆధ్వర్యంలో ఈరోజు మంగళపల్లి క్రాస్ రోడ్ నుండి సుద్దాల వరకు పాదయాత్ర కొనసాగించి కాంగ్రెస్ పార్టీ చేసినటువంటి అభివృద్ధి పనులను తెలియజేస్తూ బీఆర్ఎస్ పార్టీ చేయనటువంటి పరిస్థితిని వివరిస్తూ మేము పాదయాత్ర కొనసాగించడం జరిగింది. కాంగ్రెస్ పార్టీలో 60 సంవత్సరాలలో ఎన్నో అభివృద్ధి కార్యక్రమాలు చేసి గుడులు బడులు రోడ్లు ఇవన్నీ వేసింది కాంగ్రెస్ ప్రభుత్వమే. ఇప్పుడు బీఆర్ఎస్ ప్రభుత్వము చెప్పుతున్న మాటలు చెప్పడానికే పరిమితం చేస్తూ ఆచరణలో చేయనటువంటి పరిస్థితి. ఉచిత విద్య అన్నాడు ఇవ్వలేదు, పోడు భూములు పట్టాలు ఇస్తా అన్నాడు ఇవ్వలేదు, 3 ఎకరాల దళితుడికి 3 ఎకరాల భూమి ఇస్తా అన్నాడు ఇవ్వలేదు. ఏదైతే మన పెన్షన్ ఇస్తూ 2000 ఇస్తూ వాళ్ళని మభ్యపెడుతూ 2000 అని చెప్పడం జరుగుతుంది. కానీ కాంగ్రెస్ ప్రభుత్వం తెలుగుదేశం ప్రభుత్వం 70 రూపాయలు ఇస్తే కాంగ్రెస్ ప్రభుత్వం 200 ఇచ్చింది. 200 ఇచ్చినాడు కూడా ఇదే వస్తువులు 200కి వచ్చినాయి. ఇవాళ ధరలు పెరిగి 2000 ఇస్తే కూడా రానటువంటి పరిస్థితి. దాన్ని చెప్తూ పబ్బం గడుపుతూ వాళ్ళు పెన్షన్ అని మభ్యపెడుతూ పబ్బం గడుపుతున్నటువంటి ప్రాజెక్టులు కూడా ఏమీ సక్రమంగా చేయనటువంటి పరిస్థితి. కరెంటు బిల్లు పెంచుతూ రిజిస్ట్రేషన్ ఛార్జీలు పెంచుతూ ఎన్నో పెంచుతూ కుటుంబానికి ప్రతి పుట్టిన బిడ్డకు 1,52,000 అప్పులు చూపిస్తున్నటువంటి పరిస్థితి బీఆర్ఎస్ ప్రభుత్వాన్ని. ఏది చేసినా కాంగ్రెస్ ప్రభుత్వం చేసింది కానీ బీఆర్ఎస్ ప్రభుత్వం చేసిన పాపాన పోలేదు. అందుకే పాదయాత్ర చేస్తూ ఇంతకుముందు దేశాన్ని ఐక్యత చేయాలని రాహుల్ గాంధీ గారు హాత్ జోడో యాత్ర చేస్తే ఇక్కడ రాష్ట్రంలో ములుగు నుంచి ప్రారంభమైన రేవంత్ రెడ్డి గారు చేస్తున్నారు. అందుకు సంఘీభావంగా ఇక్కడ చేస్తూ ప్రతి విషయాన్ని ప్రజలకు తెలపాలనే విషయంతో పాంప్లెట్ను ఇంటింటికి ఇచ్చుకుంటూ మేము పాదయాత్ర చేస్తూ ఇక్కడికి రావడం జరిగింది. ఈరోజు ములుగు సమ్మక్క సారక్క దగ్గర నుండి జోడో జోడో భారత్ జోడో యాత్ర కొనసాగుతున్న సందర్భంగా దానికి సంఘీభావంగా సుద్దాల గ్రామంలో మా మండలాధ్యక్షులు షేక్ ఫిరోజ్ పాషా ఆధ్వర్యంలో మా జిల్లా నాయకులు కస్కాలెల్లన్న, మా మండల నాయకులు, విలేజ్ నాయకులు అందరూ కలిసి మంగళపల్లి స్టేజ్ నుండి సుద్దాల గ్రామ పంచాయతీ వరకు పాదయాత్ర కొనసాగించడం జరిగింది. అలాగే మా కడపత్రాలు కూడా కాంగ్రెస్ పార్టీ ఇంతకుముందు ఏం చేసింది అనేది కూడా ప్రతి ఒక్క ఇంటింట పత్రాలు పంపించడం జరిగింది. ఇంతకుముందు కాంగ్రెస్ పార్టీ అనేది పూర్వంలో ఏం చేసింది, ఇప్పుడున్న ప్రభుత్వాలు ఏం చేస్తున్నాయి, రాబోయే రోజుల్లో కాంగ్రెస్ పార్టీకి ఎందుకు ఓటేయాలన్నది ఇందులో అన్ని మెన్షన్ చేసి ఉన్నాయి. ఏ ప్రభుత్వం మనకు ఏం చేస్తుంది, మనం ఏం చేయాలన్నది. కాంగ్రెస్ పార్టీ మాకు ఇంతకుముందు ఇందిరా మిల్లు ఇచ్చింది, సిలిండర్ బుడ్లు కానీ ప్రతి ఒక్కరికి అన్ని తక్కువ రేట్లకు ఇచ్చింది. అవన్నీ విషయాలు ఉంటాయి కాబట్టి అన్ని పెద్దలు మాట్లాడతారు. కంపల్సరీ అన్ని గమనించి ముందు రాబోయే రోజుల్లో మాత్రం కాంగ్రెస్ పార్టీకి ప్రజల అండగా ఉండి మనను అధికారంలో చేపట్టే విధంగా మీరు సహకారం ఉండాలని చెప్పని కోరుకుంటూ జై కాంగ్రెస్.